ต่างคนต่างคนต่างคนเนาะค่ะ สิมานั่งจอบถ่ายกันกับ ค่ะ สวัสดีท่านผู้ชมทุกท่านค่ะ สวัสดีเอฟซีทุกๆท่านเด้อค่ะเด้อ โอ้ นี่คือสิมีสามตัว มื้อนี้พาพี่น้องเข้าโคกเข้าป่า หาขุดจิโป่มค่ะ เห็ดหมดแล้ว เลาะหาขุดจิโป่มเด้อพี่น้อง เลาะหาเห็ดบ่พ้อดอก มีจักโตฮูนี่ มีสามแยก สามแยก อีโป่มเนี่ยนี่เขาก็เริ่มเข้าคู่เลยแหละค่ะพี่น้อง ก็สิขุดง่ายอยู่ดอก นี่ โอ้ย นั่น นั่น มีสาม พ้ออีกแล้ว ตัวอีหลี นี่ตัวสองฮูเดียวเด้อพี่น้อง นี่มันบ่เห็น มันอยู่ในอึบ จะค่อย อุ้ย มีตัวใหญ่ๆเนาะ นี่ มันไข่ละได้เจ้านี่อีโป่ม เหลือฮูหนึ่ง ตัวนี้มีสาม พาไปลุ้นกัน มื้อนี้เฮาสิได้จักแต้มจักโตเนาะค่ะ มื้อนี้ก็มากับแซนวิช มากับลุงเบียร์ มากับแม่เนาะค่ะ ปูน คนอยู่ทางขุนเด้อ แซนวิชไปยืนเฝ้าลุงล่ะ ตัวสามได้อ้ายมายัง เดี๋ยว ฮูนี้มีสองโตเด้อ เพิ่นทดสอบเบิ่งโตกับบ่ทันได้แต่งอยู่พี่น้อง อ้าว สวัสดีคือหยัง สวัสดีครับ ไป ลุ้นไปส้มกัน มื้อนี้เฮาสิหมานส่ำใดเนาะค่ะ ป่าบ้านผือเด้อพี่น้อง ขวยโป่มหลายหลาย ปวก มาคนนี้เพิ่มก็ได้เห็ดปวกพี่น้องเอ้ย อีหมานๆ อุ้ย เห็ดปวกขาวตัวนี้ ปวกขาวใหญ่ เห็ดปวกขาวใหญ่ โอ้ ว้า ออกเสย งัด ให้อ้ายงัดเด้อมื้อนี้เด้อ งัดโลดเจ้า อู้ย เห็ดปวกขาวใหญ่อีหลี หาหมู่มันถูกปะเนี่ย เดี๋ยวเดี๋ยวเดี๋ยว อุ้ย กำลังงาม กำลังงาม เอาวิทย์เอา เก็บวิทย์ เก็บ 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 มาคนนี้ปวมพอเห็ดปวกขาวค่ะพี่น้อง แม่น ว้า ว้า เลาะ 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 บัดนี้สิได้ก้นบ่ล่ะอีโป่ม บ่ฮู้ สิบ่เลาะหาเห็ดปวกซะบ่ เดี๋ยว นี่ เอ้า มื้อนี้มาครบทีม มากับลูกเด้อพี่น้องเด้อ กับลูก กับลุง กับแม่ แม่น โอ้ อ้าว มันมัน ช่วงนี้โป่งกำลังเข้าคู่ค่ะ เดี๋ยวถ่ายเจ้าของก่อน นั่นๆๆๆ นี่ นี่ตัวงาม โป่งกำลังเข้าคู่ ลูกละสองเลยค่ะพี่น้อง เดี๋ยว เดี๋ยว กำลังจับเห็นเพิ่นอยู่ นี่ เข้าคู่ผู้แม่ค่ะพี่น้อง คันได้จังซี่ก็ อุ้ย มาเร็วค่ะ ไปหนึ่งคน พาแซนวิชมาคนอีโป่มนำเด้อมื้อนี้ คนมึง เอาคนมึง อยากลอง กะปูกะกลนถึงแล้ว เหลืออีโป่มบัดนี้กลน อันเห็นบ่ เอา จกเอา จกเอา เห็นหางมันนะ จกเข้าไป ผู้ใดกลนได้เท่าใดกินเท่านั้นเด้อ กลนได้ตัวเดียวก็กินตัวเดียว นี่ ได้แล้วพี่น้อง ให้มาเบิ่ง ครบเอาจ่อย เอา นี่ค่ะพี่น้อง มันมันมัน มาใกล้ๆวิทย์ มาวิทย์มา ถ่ายมา เอา ค่อยๆนะ พอแล้วพี่น้อง เขาเดียวหนึ่ง นี่ ตัวนี้อยู่ตื่นค่ะ แต่เบิ่งลุ้นว่าฮูนี้สิมีจักโต บ่าวสุวิทย์เอิดล่ะ ฮู้ นี่ เห็นตัวหนึ่ง เอ้า ไป หลุดดีกว่าสิมีอีกว่าตัวหนึ่ง ออกก่อน ละ ตัวนี้ตัวแม่สิอยู่เลิกแน่ ผู้ที่ปมก็มาพ้อเห็ดปวกตั้งสามดอกว่าไงค่ะพี่น้อง มาปนพอดี ฮูนี้มีสองอีหลีค่ะพี่น้อง เดี๋ยว เราต้องเช็คดีๆก่อน ก่อนสิจุกลงไป เพราะว่าเดี๋ยว ย่านอัน เป็นแนวใหม่ นี่ เบิ่ง เบิ่งโตมัน อย่าไปใกล้ๆ ตากล้องแซนวิช เดี๋ยว อย่าไปใกล้ๆ เนี่ย นี่ บ่หันก้นอีโน่น มื้อนี้มาก้นอีโปม หลังจากที่เฮายามอันนี้มาเนาะ ยามหลุม มาหาเข้าป่า หากินของป่าค่ะ เดี๋ยวบ่าวสุวิทย์ไปเกี่ยวเข้าแล้ว บัดนี้บ่ได้เข้าป่าดอก นี่สิมาบุ มาสองคนก็บ่หันมาแล้วค่ะพี่น้อง ต้องหาหมู่มา อุ้ย ออก นั่น อุ้ย กดจะได้จังให้อีโปมออกเร็วอะสิ ไอ้อีกตัวหนึ่งมีบ่ เตาะกะนิกาพอเทื่อละสองพุ้นเด้อ อย่าไปกลนหูเผยมันติ กลนหูอันมัน ได้หรือยังล่ะอ้าย ใช้เวลาเด้อค่ะ แต่ละหู แต่ป่านี่ขุดง่ายแน่เนาะ บ่ค่อยอันนี้ ป่าเนี่ยหากไม้หลายขุดยาก ตัวสอง ตัวแม่เพิ่นสิอยู่ ตัวแม่ เลิกนี่ นี่ หลุดมื้อนี้สิได้จักร้อย เดี๋ยวเข้ามา เข้ามา เดี๋ยวพ่อกะฮอด แม่กะฮอด เดี๋ยวก่อน เดี๋ยวก่อน ให้อีโปม ให้ เดี๋ยวก่อน อีโปมเต้นนี่ ได้แล้ว ใกล้ๆ เห็นบ่ เอ้า บางทีก็สิบ่ได้ถ่ายตอนขุดหลายเนาะ แม่น เอาแต่ตอนจกนี่ล่ะพี่น้อง นี่ ตากล้องจำเป็นก็มี บ่าววิทย์ แซนวิช กำลังใจก็มี โอ้ มันก็มีหูอยู่ มันคือ โอ้ แม่น ออกแล้วล่ะ ง่วงส่วงเฮามาหาเห็ดปวกหลายหลาย นั่นแหละ เห็นบ่ล่ะหู หมดอย่างดี อยู่ทางนั้นละ หูไหม โอ้ย สองโตได้ค่ะพี่น้อง แยกทางว่ะ เฮ้ย นี่ แยกทางจะได้ตัวนี้คือสุด โอ้ย หวังว่าสิได้สองโตบักอย่างดี บ่าวสุวิทย์มาต่อ หูมันสั่น หูมันสั่นนะ ขอไว้เนาะ ตัวนี้เพิ่นบ่อยู่บ่เลิกค่ะนี่ เอ้า เห็นบ่ เก็บมา ไปแล้ว นี่ มีคู่บ่ คู่บ่ คู่ที่แรกคือพ่อคู่ดีแท้ ตัวเนี้ยกับเขาในหากใหม่ บ่แม่นสิเข้าเลย นั่นดิ เขาไปพุ่น พุ่นมันเขาไปพุ่น เขาหากใหม่เอาได้บ่ บ่ เลยกับเขาเลยเนาะ เขาบี้อีหลี นั่นแหละ ไปทางนั้นแหละ โอ้ ไปทางพุ่นแหละ นั่น ทางพุ่นได้แล้ว ทางพี่กำลังสิกลนไถ ข้าวเดียวหนึ่งพี่น้อง กลนเอา กลนเอา เฮ้อ มันอยู่ลอยๆ เองเนาะตัวนี้เนาะ ว่าลงหูนั่นแล้วแท้ โอ้ นั่นดิ อุ๊ย นั่นๆๆ นี่ เอา พี่น้อง โค้ยนี่ โค้ยบักใหญ่เลยค่ะ เบิ่งสิมีสองตัวบ่ค่ะ มา โอ้ย เจ้าสิกลนติ เอา โซโล่เลย น่ะ เห็นบ่ เห็นขวยมันเลย เห็นหูมันเลย เห็นหู แต่มันมีสองหูเลยนี่ หูมาข้างหลังก็มี นี่นะ เสือคอยดูด เนี่ย ไอ้ เอาไป นั่น มาหาตัว โอ้ นั่น พอแล้ว ลอยดีเนาะ ถ้าลอยๆ จังซี่คือสิบ่เลิก ลงมาแล้วปะ ลง สองหู สองหู นะ นั่น หูหนึ่ง ทางผีหูหนึ่ง หูหลอกบ่ นั่น หูหลอก สองหูไปในกันเลย จ๊ะเอ๋ ลงล่างเลยนั่น พอแล้ว พอแล้ว นี่ตัวนั้นตัวแม่ ฮะ นี่ตัวแม่ ตัวผู้สิอยู่หูหนึ่งละคือ หรือบางทีก็อยู่ในกัน นี่ นั่นแล้ว นั่นละ ข้างๆ อีก นั่นละ สองแท้ฮูนี่ เพราะว่าขวยใหญ่ เอาตีนออกกว่ามือ โอ้ย มีตัวเดียว สรุปตัวอะไรก็บ่รู้บ่ พ้ออีกแล้วพี่น้อง ฮูแนวอยู่ตื้นๆ หนึ่ง นี่ อุ้ย ไปแล้ว โอ้ มันตั๋วตัวนี้ ทีแรกเห็นโตอยู่ นี่พี่น้อง ขวยใหญ่ใหญ่นี่ จ้ะ ขุดอีโปมนั่นล่ะ บ่ โอ้ย ขุดอีโปมนี่ ตัดเลยนะ โอ้ เราใส่เกิบบูดอยู่ เอาใส่กินเอายา อุ้ย ใส่ฮูมัน เอา โปมหาย พอก่อน ขุดมาไกลก็พอแล้วนี่ บ่นี่ ตื้นๆ เองเฮ้ย เดี๋ยวๆ กงถ่ายเอง โอ้ กลนเอง ถ่ายเอง กงถ่ายเอง พุ้นว่า ตัวผู้ เขาเดียวกับผู้ เดี๋ยวสิขุดฮูนี่ สิพ้อตัวแม่บ่ ไปสองตัว เอาพี่น้อง มีสองตัว นี่ เห็นบ่ มืดแน่เด้อพี่น้อง นี่ อีกตัวหนึ่ง เดี๋ยว เฮ้ย ออกไปก่อน เฮ้ย เฮ้ย ตัวนี้ตัวแม่ หนึ่งตัวผู้ นี่ ปุ้น แม่เอิ้นแล้ว ใจอีโปม คือจั่งเห็นอยู่ อ้าว มีสองโตค่ะพี่น้อง มืดแน่จักหน่อยฮูนี่ นี่ โตสอง มีผู้กับแม่ คนละพอแล้วครับพี่น้อง จากเจนิกามาเอา มันตื้นเนาะ แม่น บางขวยก็บ่ได้ถ่ายครับพี่น้อง กลนม่วน โอ้ กลนม่วน กลนม่วน เบิ่งค่ะ รอลุ้นว่าเฮาสิได้จักโตมื้อนี้ แต่ว่า แม่น กลนได้ง่ายอยู่ กลนม่วนอยู่ค่ะ ไป ไปครับ ไปเรื่อย ๆ ส่วนมากอะสิบ่ได้ถ่ายสู่ขวยดอกพี่น้อง แยกกัน ว่าแยกกันหาครับ บางโตก็ถ่าย บางโตก็บ่ครับ แต่อีขวยอีโปมหลายแฮงครับพี่น้อง กลนง่าย ใผสนใจก็สั่งได้เด้อพี่น้องเด้อ พอมีขายอยู่ครับ ทักแชท แอดไลน์มาเลยครับ เบอร์โทร โทรหยังล่ะ 061 382 8950 เดี๋ยวสิขึ้นไว้ต้นหัวคลิปดอกจ้ะ เว้าซ่าๆ แน่ บ่ สิขึ้นไว้ต้นหัวคลิป โอ้ เพราะว่าเราฟังบ่ทัน คนเว้าเร็วครับพี่น้อง ละปัดละปัด ทีมงานตอนนี้ก็ อุ๊ย เป็ดไหน เอา ได้แล้ว น่ะ เห็นบ่ ตื้นครับพี่น้อง น่ะ บางฮูก็มีโตหนึ่ง บางฮูก็มีสองโต สามโตครับพี่น้อง แล้วแต่ฮูใหญ่ฮูน้อยเนาะ ลักษณะขวยครับ เปิดฮูก่อน พุ้น ฮูไปทางพุ้น พุ้น เออ นั่นแหละ จกหมากง่าย เฮ้ย นี่มัน ไอ้ อุ้ย ได้แล้ว นี่ครับพี่น้อง เฮ้ย อุ้ย ไปสิ ตื้น สับเอา คัก นี่แหละ บ่อยาก สับแล้ว คนอัน เออ เออ กบ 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 เออ กบ เอา มีจักโต อาจสิมีสอง เออ คนเสียมไงสิว่า เบิ่งมันขบ พอยัง คือจังว่าเห็น แม่นบ่ โตอีโปม โอ้ย ว้าว ซ้ำ คือเลิกแท้ กระจิ่งค่ะ มึงพี่น้อง ตัวแม่ โอ้ย อีกบ่ สุดแขนเลย มึง ว้าย อยู่เลิกคักแม่นี่ อู้ ที่แรกมันอยู่คู่กันเนาะ นี่ครับ มึงติล่ะนี่ โอ้ย กำลังไข่เลยนี่เนาะ เออ เออ สัตว์จนเหงาคือกัน สุดแขนเลยครับ ฮูนี่ อีผัวอีเพิดปวกมูลจักใหญ่ๆ เนาะ อ่ะ ถม นี่ในตา เดี๋ยวก็สิย่างตก กลนก็ต้องถมนำเด้อพี่น้อง แต่ฮูบ่ได้ถม บ่แม่นของผมกลนเด้อครับ บอกไว้ก่อน บอกไว้ก่อนนะจ๊ะ ว่าติ เดี๋ยวโดน เป็นไรโคตรถมอีโปมไว้ แต่ว่าบ่เห็นอีโปม ตัวผู้ครับ ตัวนี้ เพิ่นสับจนหัวข้อขาดเบิด สับจนดากหาย ขุด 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 ขุดเข้าไปค่ะ ฝากพี่น้องเป็นกำลังใจหน่อยเด้อค่ะ ผู้ใดเก็บเห็ดก็ขุดอีโปมเด้อพี่น้องเด้อ หาย แน่ เอาตัวนี้ก่อน ปนไว้แล้ว ดีดิ มื้อนี้มาหนอดเห็ด จะเห็ดสามดอก แม่น มา มาเอาของข่อย ไป จกเข้าไปเลย หั่นละ เห็นโตเพิ่นละ ตัวเดียว สลับกันขุด สลับกันจกค่ะพี่น้อง นี่ คู่ครับ คู่นี่ สองครับ เอ้า โทรศัพท์คือเป็นเด้อ อู้ สองครับ อู้ นี่ อุ้ย นี่ นี่ มันอ่านว่าจังได ฮะ เขาอ่านว่าจังได บ่ฮู้ ท่านได้อ่าน ไอ้ฮูอีโปม โฟกัส โอ้ นี่ โอ้ย นี่ดีเว้ย ลองเบิ่งเด้อนี่ มันบ่วืบบ่วาบเลย เอาหันยังหายโทรศัพท์อยู่ แม่น โอ้ย ตัวนี้สัตว์เจ๋วเลยพี่น้อง ของบ่ฮู้เอง เฮ้ย หายโทรศัพท์ ใส่ฮู พี่หันไหม เอา พอแล้วครับ นี่ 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 ระวังเต้น เฮ้ย นี่ นี่ เต้นหายเลยเด้นี่ ถ้าขุดอีโปมกัด หมักไผหมักมันนะครับ นั่งก็ได้ ย่องย่อก็ได้ ยืนก็ได้ครับพี่น้อง แล้วแต่ถนัด เอาที่เธอสบายใจ พอยัง คนถือควายขี่เด้ หูควายอีโปม ต่อก็บ่ มันควายคือกันเด้ หากว่าสิมีหลายหูเด้ ควายนั่น ไหวยัง อยู่บ่ บางฮูก็บ่อยู่เด้อพี่น้อง บางฮูก็อยู่ เออ มันอ่านอยู่ได้หา แต่ว่ามันบ่เห็น คนอ่ะ คน โอ้ เป็นหยัง มันดีดมือติ นี่ อู้ ตัวแม่ตัวนี้ บ่มีคู่นะ บ่ แม่ก็ได้ตัวหนึ่งค่ะ โดนๆ เพิ่นสิได้ตัวหนึ่งดอก เพิ่นบ่เห็นฮู เพิ่นบ่ได้เอาแบตมา เพิ่นบ่ได้เอาแบตมา นี่ตัวแม่คือกันพี่น้อง เฮ้ย โปมบ่อึดบ่อยากพี่น้อง กลนไหวบ่ หลายโพด กลนบ่หวาดไหวนั่น นี่ เอา กลนเลย เสียงลุงกับหลานเว้ากัน สายเลาะ บ่แม่นสายกลน ฮูนี่เลิกค่ะพี่น้อง ตัวแม่ เห็นขาแล้ว ลงไปทั้งมัน เชือบ หากินยากคือกันเด้อพี่ เพื่อสิ เพื่อสิได้แต่ละโตนะ ไข่เจ้า ดี โอ้ย ตัวนี้ตัวแม่ เอ้า จับมา ตัวแม่ไข่เลยเด้อนี่เนาะ แม่น ดักโตดแล้ว จากขุดในป่าก็สิย้ายลงกะแท่นาล่ะค่ะพี่น้อง แม่น มื้ออื่นสิไปหายามหลุมยามหลอบเบิ่งสิหมานบ่เนาะ โอ้ มื้ออื่นก็ยามอีก มื้อนี้ก็ยามแล้ว เห็นบ่น่ะ เห็นบ่ ขามัน เนาะ ตัวนี้ตัวผู้ ไป เอาตัวนะ เอา อันนี้ก็สิถ่ายแต่ต้น จุก ได้บ่นั่น ดึงดากออกมา อุ้ย ดึงดากขาดเด้อ นี่ อีกจักสองสามกล้วยก็สิเมือค่ะ อวยละหิวข้าวละเนาะ เที่ยงละเนาะอ้าย นี่เฮาก็ได้หลายละ ถ้าเบิ่งไปลุ้นกันว่าสิได้จักโตเนาะพี่น้อง เดี๋ยวไปลุ้นอยู่เฮือนค่ะ เดี๋ยวไปนับอยู่เฮือนเนาะ นั่นเห็นบ่ แป๊บเดียวนึง ตัวหยังล่ะ อีโปม ว้า โอ้ย บ้านเฮาเอิ้นจิโปม ตัวใหญ่ บางบ้านเอิ้นจิโกง จิรอ ไปจังซั่น หลายจิ จิหยัง เฮ้ย มีสอง ว้าย นั่น นี่ นี่ สอง เออ หมาน แจ๋ว มันยังมีหอดสามบ่ บ่ อันนี้อยู่ในหากไม้สิได้บ่ ได้ มันออกหันออกคือกันแหละ มันบ่เข้าหากดอก บ่ฮู้เลย บ่ อุ้ย เต็มๆเลย แม่นหยัง หาก โอ้ย บ่เอาแล้ว เอาอันใหม่ ได้บ่นั่น ขุดไปขุดมาพ้อเห็ดไข่ค่ะพี่น้อง โอ้ มาสนใจเห็ดไข่ เก็บ เคลียร์ๆออกก่อน นี่มาแล้ว เห็ดไข่ครับ ไปปนใส่โปม อีกกองนึงพี่ พี่ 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 ตุ้มครับ ตุ้ม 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 เอาหมดครับ เพิ่งเลิงอยู่อีกดอกนึง มาเร็ว เร็ว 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 เห็ดไข่นะ เห็ดปวก ตาบ ปวกตาบครับ นี่ เอาไป งัด นี่ ได้ไปปนใส่กันละ ปวกขาวสาม แม่น เห็ดไข่ เห็ดปวกตาบนำ แล้ว แล้ว แล้วล่ะพี่น้อง ปนใส่ เทิงพ่อเทิงลูก เก็บเห็ดแล้วก็กลนอีโปมต่อ ก็สิอวยแล้วล่ะค่ะพี่น้อง ไงล่ะ ก็สิหากินข้าวกินน้ำ เที่ยงล่ะ กุ้มๆมาเนาะ คือฝนสิตกเนาะมื้อนี้ มื้อเช้าลิ่นๆ อ่ะ นี่ อ่ะ ได้แล้วครับตัวหนึ่ง ไป สิพาพี่น้องไปเฮือนเด้อครับบัดนี้ โพดเนี่ย นี่ ตัวแม่ เอาคู่บ่นี่ กำลังสิไปเฮือน พ้อเห็ดพี่น้อง โอ้ย อยากเลาะอยู่ อยากเลาะอยู่ หากมัน เนาะ ลาเวลาแล้ว มื้อนี้มากลนอีโปมค่ะ หากแต่ก็พ้อเห็ดเลื่อยอยู่แหม นี่ เห็ดปวกตาบ งามๆนี่เด้เนาะ ไป เมือเฮาบัดนี้ ไป โอ้ย ไปสรุปผลงานเฮาอยู่เฮือนค่ะพี่น้อง อยากย่างอยู่ มันเวลามันน้อย สิพาไปเฮ็ดหลุมปลาอีกอยู่ค่ะ ไปเฮ็ดอยู่อีกทางหนึ่งเนาะ มื้อ อันอยู่หน้านี่ ลุงเฮ็ดไว้ก็ถ่ายามมื้ออื่นเช้า แล้วก็มื้อแลงเฮาก็สิไปเฮ็ดอีก เฮ็ดเพิ่มอีกค่ะพี่น้อง มาฮอดเฮือนแล้วเด้อ บัดนี้เด้อ มาเบิ่ง มาเบิ่ง ไปเบิ่งอีโปมเฮาครับ เออ โปมนั่นล่ะลูก โปมนั่นล่ะ โอ้ย นี่หลายอยู่เด้อพี่น้อง นี่ หลายอยู่ครับ ประมาณ 300 กว่าเนาะ เกือบ 400 ค่ะ มันมันค่ะพี่น้อง บ่ค่อยได้ถ่ายครับพี่น้อง บ่ได้ถ่ายปานใดเนาะค่ะ ก็ถ่ายเอาแต่ ละคราว กลเอาครับ ต่างคนต่างคนต่างคนเนาะค่ะ สิมานั่งจอบถ่ายกันก็มันสิบ่ได้อีโปมเนาะ นี่ครับ เห็ดของเฮาครับ ของแถมค่ะ ได้มา นี่ ได้ปนหนึ่ง เออ ได้มาปนใส่อีโปม อ่ะ สำหรับคลิปนี้ค่ะพี่น้อง จบคลิปไปเพียงเท่านี้เด้อค่ะ กลนอีโปมได้หลายแฮง มันมันค่ะ สำหรับความมันของเฮา โอ้ย เบิ่งมีแต่ตัวใหญ่ๆ อ่ะเบิ่งเด้อ ตัวตรงๆเลย นี่มันนี่สิซาวให้เบิ่ง เดี๋ยวพี่น้องสิว่าบ่หลาย บัดมันสิเต้นออกหมดกับบ่หยังแล้วเนาะ นี่ อุ้ย ตัวเหนียวงาใหม่เพิ่นเกาะเนาะค่ะ เพิ่นสิบ่ได้เหยียบกันตายเนาะ ปะทั่ว ไป จบคลิปไปเพียงเท่านี้ค่ะ ฝากพี่น้องเป็นกำลังใจกดไลค์กดแชร์แหน่เด้อค่ะ ถ้าผู้ใดสนใจก็ติดต่อมาได้เด้อค่ะ จิโปมมีค่ะ พร้อมส่ง เดี๋ยวสิมาให้พี่น้องเบิ่งตัวอย่างเนาะค่ะ สาวกนิกาแพ็คไว้ แพ็คละ 100 ตัวเนาะค่ะ จั่งใดพี่น้องสนใจสอบถามได้เด้อค่ะ 0613828950 เนาะค่ะ เดี๋ยวสาวกนิกาสิขึ้นไว้ต้นคลิปให้พี่น้องเนาะ แล้วเผื่อพี่น้องสนใจเนาะค่ะ เดี๋ยวจะมาให้เบิ่ง อ่ะ สำหรับคลิปนี้เอาไว้เพียงเท่านี้ ฝากพี่น้องเป็นกำลังใจกดไลค์กดแชร์สาวกนิกาแหน่เด้อค่ะ ลาไปก่อนค่ะ พบกันใหม่คลิปหน้า สวัสดีค่ะ สวัสดีครับ มิวสิก สวัสดีนะ ขอบคุณทุกๆกำลังใจ ขอบคุณทุกไลค์ทุกแชร์ทุกคอมเมนต์ สวัสดีค่ะ โอม โอม อาปม เออ อาปม อาปม นั่นละ เบิ่งสิไปเอาอีปมให้พี่น้องเบิ่ง แพ็คแข็งไว้จั่งซี้เนาะค่ะพี่น้อง นึ่งแล้วเรียบร้อยเด้อค่ะ นึ่งแล้วก็แพ็คแข็งไว้ แพ็คละ 100 ตัวเนาะค่ะนี่ แพ็คละ 300 ครับ บาท เป็นบ่ หนึ่งแพ็คก็สิมี 100 ตัวค่ะพี่น้อง ท่านใดสนใจสอบถามได้เด้อค่ะพี่น้อง ไปแล้ว คลิปนี้ เดี๋ยวสิไปทำความสะอาดตัวนี้ก่อน แม่น ชำระ เอาละค่ะ พบกันคลิปหน้าค่ะ